철산자의 더 헤리테이지 5월에 입주하는 철산자의 헤리테이지입니다. 철산자의 헤리테이지는 경기도 광명시 철산동 235번지 일대에 있고요. 총 3,800세대의 대규모 아파트 단지입니다. 여러 평형 중에서 25평으로 거실, 주방, 복도를 리모델링 했고요. 기존 이미지이고요. 전 이렇게 바꿨어요. 먼저 들어가 보시죠. 복도부터 보시죠. 불을 켤게요. 라인 조명부터, 복도 라인 조명부터 보시죠. 복도 천장의 라인 조명으로 거실과 경계를 만들고 길어 보이는 효과를 주었습니다. 포인트 벽에는 가습기와 조명 형태의 벽난로를 설치했고요. 가까이서 보실까요? 가습기 효과도 있고 조명 효과도 있는 벽난로입니다. 복도 조도는 마그네틱 조명으로 복도 조도를 맞추었고요. 중문 쪽을 보실까요? 중문은 기존 중문에서 문만 다르게 변경을 했습니다. 자, 그럼 주방을 보실까요? 불을 켤게요. 천정 라인 조명부터 보시죠. 천정 라인 조명으로 주방 경계를 주었고요. 아일랜드 장 위에도 라인 조명을 설치했습니다. 싱크대 조리대 위에도 라인 조명을 주고 싱크대 선반과 상부장에도 라인 조명으로 빛을 주었습니다. 그리고 식탁은 평상시에는 접었다가 필요시 식탁을 빼서 여러 명이 모여 밥을 먹거나 모일 수 있게끔 만들었습니다. 냉장고장은 냉장고와 같은 색상으로 만들어서 하나의 형태로 보이게 했고요. 그리고 싱크대를 가까이 가서 보면 냉장고장과 이어지게 하고 라인 조명으로 상부장들을 편하게 사용할 수 있도록 하였습니다. 그럼 거실을 볼까요? 거실 조명을 주기 전에 주간 조명부터 한번 볼까요? 주간 분위기를 보고 야간을 한번 보실게요. 아트월 간접부터 켜볼게요. 천정 간접은 라임 조명을 주고 마그네틱 조명으로 조도를 잡았습니다. 아트월을 보실까요? 아트월은 스타투아리오라는 대리석을 사용했습니다. 이 대리석이고요. 대리석 설명인데 한번 보시고요. 그리고 텃밭을 하나 꾸미고 있어요. 앞으로 재배하는 것도 조금씩 소개할까 합니다. 한 번씩 봐주세요. 고랑도 팠고 빌드 씌웠고 자, 아트월 하부장이고요. 쇼핑몰을 보실까요? 소파를 화이트를 두고 벽에는 액자를 걸었어요. 화이트 소파가 좀 힘들긴 하지만 그래도 분위기와 맞기에 화이트 소파를 두었습니다. 액자도 괜찮아요. 이번 영상은 여기까지고요. 네, 감사합니다.